కార్యక్రమానికి వచ్చినటువంటి అన్ని ఆదివాసీ తెగల ప్రజా సంఘాలకు, కుల సంఘాలకు, ఆదివాసీ హక్కుల పోరాట సమితి కుటుంబ తరపున ఉద్యమాభివందనాలు. అదేవిధంగా కార్మిక సంఘం, మహిళా సంఘం, రైతు సంఘాలు, ఆదివాసీ సేన, ఆదివాసీ సంక్షేమ పరిషత్, అదేవిధంగా కులం సంఘం, చోటి సంఘం, ప్రధాన సంఘం, నాయకపోడ్, ఏవైతే 9 తెగలు ఉన్నాయో 9 తెగల ఆదివాసీల ఆధ్వర్యంలో మనం ఇవాళ ధర్నా కార్యక్రమాన్ని ఇక్కడ కొనసాగిస్తున్నాం. ముఖ్యంగా మనకి ఇవాళ తెలంగాణ రాష్ట్రంలో 5వ షెడ్యూల్ ప్రాంతంలో ఇవాళ ఏవైతే ఉన్నాయో వీటిని ఇల్లీగల్ గా ఇవాళ తెలంగాణ రాష్ట్ర ప్రభుత్వం నూతన రెవెన్యూ చట్టంలో గాని, ఎల్ఆర్ఎస్ లో గాని, ప్రాపర్టీ సర్వేలో ఇవాళ ఏవైతే జీవోలు తీసుకొచ్చిందో ఆ జీవోలు ఇవాళ ఆదివాసులను అడవి నుండి వెళ్ళగొట్టడానికి, ఆదివాసీ తెగలను అంతం చేయడానికే ఇవాళ తెలంగాణ రాష్ట్ర ప్రభుత్వము పూనుకుంది. కాబట్టి మన ఏకైక డిమాండ్ ఏదైతే 5వ షెడ్యూల్ ప్రాంతం ఉందో 5వ షెడ్యూల్ ప్రాంతంలో వెంటనే ప్రాపర్టీ సర్వేను, ఎల్ఆర్ఎస్ సర్వేను వెంటనే నిలిపేయాలి అని చెప్పేసి మనం మొదటి డిమాండ్. తర్వాత నూతన రెవెన్యూ చట్టం. ఇవాళ తెలంగాణ రాష్ట్ర ముఖ్యమంత్రి కావచ్చు, ఇవాళ ఇందిరాగాంధీ రెడ్డి గారు కూడా లేదు మేము 170కి పీసా జోలికి పోమంటారు. మరొక దిక్కు మరి ఏజెన్సీ ప్రాంతంలో సర్వే నడుస్తున్నది కదా, ఎట్లా నడుస్తుంది అది? అంటే పీసా జోలికి పోము, మరి ఎందుకు మరి చట్టంలో పొందుపరచలేదు? అసెంబ్లీ సాక్షిగా మీరు మాట్లాడిన కావచ్చు, కానీ చట్టంలో ఎందుకు పొందుపరచలేదని మేము ఇవాళ తెలంగాణ రాష్ట్ర ప్రభుత్వానికి, ఇక్కడ ఉన్నటువంటి అధికారులను మేము అడుగుతున్నాం. స్పష్టమైన వైఖరి చెప్పే వరకు తెలంగాణ రాష్ట్రంలో 5వ షెడ్యూల్ ప్రాంతంలో ఏదైతే సర్వే నడుస్తున్నదో తెలంగాణ రాష్ట్ర ప్రభుత్వం నుండి స్పష్టమైన వైఖరి, మేము ఈ రోజు ఈ క్షణం నుండే 5వ షెడ్యూల్ ప్రాంతంలో ఎల్ఆర్ఎస్ సర్వే కావచ్చు, ప్రాపర్టీ సర్వేను, నూతన రెవెన్యూ చట్టాన్ని మేము ఇక్కడ అమలు చేయం 5వ షెడ్యూల్ ప్రాంతంలోని. ఎప్పుడైతే మీరు మాకు వాగ్దానం ఇస్తారో మేము ఇక్కడ నుండి వెళ్ళిపోతాం. ఏమంటారు మీరంతా? ఇవాళ మేము 3 సంవత్సరాలుగా ప్రజాస్వామ్యబద్ధంగా, శాంతియుతంగా ఇవాళ 3 సంవత్సరాల నుండి భారత రాజ్యాంగాన్ని చదవండి, ఆదివాసీ హక్కులను కాపాడండి అని చెప్పేసి మేము ఇవాళ ఎంఆర్ఓ నుండి అయితే ప్రిన్సిపల్ సెక్రటరీ వరకు మనం అంతా కూడా మేము ఇచ్చినాం. ఏదైనా ఒక సమస్య పరిష్కారం అయిందా? మరి ఆదివాసులు మరి ఏంటిది? ఆదివాసుల కోసము 100,000 కోట్ల రూపాయలు ఖర్చు చేస్తున్నాం. ఆదివాసుల కోసం చట్టాలున్నాయి, కేంద్ర రాష్ట్ర ప్రభుత్వాలు చట్టాలు తీసుకొచ్చినామంటున్నారు. మరి ఎక్కడ అమలు అవుతున్నాయి ఈ చట్టాలు? ఎవరికి చుట్టాలు? ఆదివాసులకు చట్టాలు ఎవరికి చుట్టాలు అవి? కాబట్టి మన 9 తెగలకు సంబంధించినటువంటి పెద్ద మనుషులు ఉన్నారు కాబట్టి వాళ్ళ యొక్క అమూల్యమైనటువంటి సందేశాలు, సూచనలు, సలహాలు కూడా మీరు వింటారు. కాబట్టి ఇవాళ మనము ప్రజాస్వామ్యబద్ధంగా శాంతియుత ఇప్పుడిప్పుడే మనం ఆదివాసులు అడవి నుండి కొన్ని బయటకు వచ్చి ఇవాళ మేమేమంటున్నాం, భారత రాజ్యాంగం చదువుండని వల్ల ఐఏఎస్ నుండి అయితే ఐపీఎస్ వరకు, అటెండ్ నుండి అంటే ఐఏఎస్ వరకు కూడా మనం చెప్పినాం. మనకైతే తెలియదు, భారత రాజ్యాంగం తెలియదు, 170 అంటే ఏంటో తెలియదు, పేసా ఏంటో తెలియదు. మరి ఎవరికి తెలియాలి ఇవి? ప్రభుత్వాలకు, ప్రభుత్వ అధికారులు. మరి ఎవరు ఉల్లంఘిస్తున్నారు ఈ చట్టాలను? అధికారుల, ఆదివాసుల, లేకపోతే ప్రజాప్రతినిధుల? వీటిని మనం ప్రశ్నించాలన్న అవసరం ఉంది. మరి ఇంత ఇవాళ ఊట్లూరులో కూడా ఇల్లీగల్ కన్స్ట్రక్షన్ కొనసాగుతున్నాయి. 170 ఉన్నది, పెద్ద పెద్ద బిల్డింగ్లు అయినాయి. ఇవాళ గిరిజనేతరుల చేతుల్లో 100,000 ఎకరాల భూములు ఉన్నాయి. మరి ఆదివాసుల దగ్గర ఉన్నాయి ఆ భూములు? మరి ఎందుకు లేవు? ఇవాళ మనం తెలంగాణ రాష్ట్రం ఏం కోసం మన అందరం ఆదివాసులు కొట్లాడినాం. నీళ్లు, నిధులు, నియామకాలు అన్నాం. నీళ్లు వచ్చినాయా? నిధులు వచ్చినాయా? ఉద్యోగాలు వచ్చినాయా? భూములు వచ్చినాయా? మరి ఎందుకు మనం తెలంగాణ కోసం కొట్లాడినాం? ఎందుకు చనిపోయినాం? కొన్ని వేల మంది, 100,000 మంది వాళ్ళ ఆదివాసీలు కూడా చనిపోయారు, రక్తం చిందించారు. చట్టాలున్నాయి. అందుకని ఇవాళ ఏమన్నా అంటే గ్రామ సభ, ఆ గ్రామ సభ తీర్మానం ఎవరికి? ఆదివాసులకు ఉంటది. మిగతా వాళ్ళకి గ్రామ సభ ఉండదు, చట్టాలు ఉన్నాయి, వాళ్ళకి అన్ని చుట్టాలే రాత్రి పూట. కాబట్టి వాళ్ళన్నీ కూడా దారదత్తం అయిపోతున్నాయి 5వ షెడ్యూల్ ప్రాంతంలో. ఇవాళ నేను ఒకటి అడుగుతా, ఇవాళ 2005 అటవీ హక్కుల చట్టం వచ్చింది. ఎవరికి? భారతదేశంలో ఉన్నటువంటి ఆదివాసులు ఎవరైతే సాగు చేసుకుంటున్నారో 2005 కంటే పూర్వం ఉన్నటువంటి సాగు చేసుకుంటున్న అందరికీ కూడా హక్కు పత్రాలు ఇవ్వాలన్నారు. అప్పుడు ఉన్నటువంటి రాష్ట్ర ప్రభుత్వం కొన్ని ఇచ్చింది. మళ్ళా
ఇవాళ తెలంగాణ రాష్ట్ర ప్రభుత్వం 2 సార్లు అధికారం వచ్చిండు, ఒకటా హక్కు పత్రం ఇచ్చిండా? మరి ఆదివాసులను అడవి నుండి ఫారెస్ట్ అధికారులు ఎల్లగొడతారు, భూస్వాములు ఎల్లగొడతారు, ప్రభుత్వ అధికారులు ఎల్లగొడతారు. మరి మనం ఎక్కడ బతుకుడు? అడవిలో బతుకుడా లేకపోతే ఊట్నూరులో బతుకుడా? ఏజెన్సీ ప్రాంతంలో ఇది ఏజెన్సీ మీది కాదంటున్నారు. కాబట్టి వీటిని నివృత్తి చేయడానికి కోసం ఇవాళ మన ఆదివాసీ సంఘాల తరఫున ముందుగా